my dear beautiful people, welcome back to my channel Indian vlogger Sweety Murari and good morning to everyone. So ఈరోజు మనం ఫ్రిడ్జ్ లో వెజిటేబుల్స్ ని 1 week or 2 weeks or else 15 days దాకా ఎట్లా స్టోర్ చేసుకోవాలి, ఎట్లా స్టోర్ చేసుకుంటే 15 days దాకా ఫ్రెష్ గా ఉంటాయో నేను మీకు చెప్తాను. సో నేను వెజిటేబుల్స్ తీసుకొచ్చాను. సో ఏమేం తీసుకొచ్చానో చూపించి సో నేను ఎలా ఆర్గనైజ్ చేసుకుంటాను ఫ్రిడ్జ్ లో మీకు నేను చూపిస్తాను. సో లెట్స్ గెట్ స్టార్టెడ్. అండ్ నేను ఈ బాక్స్లో స్టోర్ చేస్తాను వెజిటేబుల్స్ అన్నీ. సో నేను గ్రీన్ కలర్ బాక్సెస్ వచ్చేసి నేను ఐకియాలో తీసుకున్నాను. సో అండ్ దీస్ టూ నేను డిమార్ట్లో తీసుకున్నాను. సో మనం ఎలా ఆర్గనైజ్ చేసుకోవాలో నేను చూపిస్తాను. సో దట్ వెజిటేబుల్స్ 15 days దాకా పాడవకుండా ఫ్రెష్గా ఉంటాయి. అండ్ నవేడేస్ చాలామంది రోజు మార్కెట్కి వెళ్ళి వెజిటేబుల్స్ తీసుకురాలేరు. సో ఈ డేస్లో ఎవరు మార్నింగ్ డైలీ వెళ్ళి వెజిటేబుల్స్ ఎవరు తీసుకురారు. ఒకవేళ ఇంటి వరకు వస్తే తీసుకుంటారు. సో మార్కెట్కి వెళ్ళి తీసుకొని రావడం సో ఇది పెద్ద ప్రాసెస్ అయిపోద్ది. సో మోస్ట్ ఆఫ్ ది టైం అందరూ వీక్లీ వన్స్ తెచ్చుకుంటారు. సో ఆ వీక్లీ వన్స్ వరకు ఆ వెజిటేబుల్స్ని యూజ్ చేసుకుంటారు. సో నేను కూడా అలాగే డైలీ వెళ్ళను నేను. సో వీక్లీ వన్స్ ఒకసారి తెచ్చేసుకుంటాను వెజిటేబుల్స్. సో డైలీ వెళ్ళడం ఇదంతా టైం వేస్ట్ పని. సో నేను ఏమేమి తెచ్చానో వెజిటేబుల్స్ నేను మీకు చూపిస్తాను. పాలకూర అండ్ పుదీనా, కొత్తిమీర, టొమాటోస్, అండ్ క్యారెట్, బ్రింజాల్, కాకరకాయ. సో నేను ఇవన్నీ ఇప్పుడు స్టోర్ చేస్తాను. స్టోర్ చేసే ముందు నేను పేపర్స్ తీసుకున్నాను. అందరూ టిష్యూస్ కూడా యూస్ చేయొచ్చు. సో నా దగ్గర టిష్యూస్ లేవు కాబట్టి సో నేను దానికి రీప్లేస్లో పేపర్స్ యూస్ చేస్తున్నాను. సో ఫస్ట్లీ నేను టొమాటోస్ తీసుకుంటున్నాను. సో ఈ బాక్స్కి సైజ్కి తగ్గట్టు నేను పేపర్ కట్ చేస్తాను. జస్ట్ సింగిల్ పేపర్ చాలు. సో నేను పేపర్ ఇలాగ పెట్టేసుకుంటాను బాక్స్లో. సో దట్ ఇప్పుడు మనం ఫ్రిడ్జ్లో పెట్టినప్పుడు మాయిశ్చరింగ్ ఏమన్నా ఉన్నా కానీ ఈ పేపర్ అనేది అబ్జర్వ్ చేసుకుంటుంది. పేపర్ అయినా టిష్యూ అయినా. సో ఇలా పెడితే 15 days దాకా మనకు పాడవకుండా ఉంటుంది. సో ఇవి రిమూవ్ చేసి పెట్టాలి టొమాటోస్. సో వీటి వల్ల కూడా ఖరాబ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో దట్స్ ఇట్. నేను టొమాటోస్ బాక్స్లో వేసేసాను. సో ఇది ఒక సైడ్కి పెట్టేసుకుందాం. అండ్ నేను ఇంకో బాక్స్ తీసుకుంటున్నాను. సో దీంట్లో కూడా సేమ్ పేపర్ కట్ చేసి పెడతాను. అండ్ ఇంకో విషయం అండి, నేను వెజిటేబుల్స్ వాష్ చేయట్లేదు. సో నేను ఇది ప్రిపేర్ చేసుకునేటప్పుడు అప్పుడు నేను వాష్ చేసుకుంటాను. సో ఇది నేను డైరెక్ట్ అలాగే పెట్టేస్తున్నాను. సో నేను ఇది కూడా ఒక సైడ్ పెట్టేస్తాను. My favorite brinjal. I love brinjal. సో ఇంకో బాక్స్ లో కూడా వేస్తాను పేపర్. సో ఇలా వేసుకోవాలి. అండ్ నేను ఇందులో కాకరకాయ వేస్తున్నాను.
అని బాక్స్లో పెట్టే ముందు దీంట్లో ఉండే మాయిస్ట్ని మనం డ్రై చేయాలి. సో ఇది కాసేపు ఫ్యాన్ కింద ఆరబెడితే కొంచెం డ్రై అయిపోద్ది. దెన్ తర్వాత మనం పేపర్ వేసుకొని ఇది అందులో వేసేసుకోవచ్చు. అండ్ నేను దోసకాయలు ఇందులో వేసేసాను. సో ఇది కూడా పక్కకు పెట్టేసుకుందాము. సో క్యారెట్స్ ఫ్రెష్గా ఉండాలంటే మనం దీన్ని వాటర్లో వేసుకోవాలి. సో దట్ మనం 15 days వరకు దీన్ని యూజ్ చేసుకోవచ్చు. ఫ్రెష్గానే అలాగే ఉంటాయి, మనం ఎలా తీసుకొచ్చి పెట్టామో అలాగే ఉంటాయి. సో నేను ఇప్పుడు ఇది వాటర్తో ఫిలప్ చేస్తాను. నేను ఇది వాటర్తో ఫిలప్ చేశాను. సో నేను క్యారెట్స్ ఇందులో వేసుకుంటున్నాను. సో వాటర్ ఎక్కువ అయితే పడేయండి. అండ్ దెన్ చామగడ్డ. సో చామగడ్డని మనం బయటే స్టోర్ చేసుకోవచ్చు. నేను చామగడ్డని ఇక్కడ స్టోర్ చేస్తాను. సో ఇది ట్రే అండి, స్టీల్ ట్రే. ఆనియన్కి, పొటాటోస్కి, గార్లిక్కి అండ్ చామగడ్డకి యూస్ చేసుకోవచ్చు. సో నేను ఇక్కడ కోకోనట్ పెట్టాను, ఇక్కడ పొటాటోస్ వేసుకున్నాను అండ్ ఇక్కడ ఆనియన్స్ పెట్టుకున్నాను అండ్ ఇక్కడ పొటాటోస్ పెట్టాను అండ్ గార్లిక్ పెట్టాను. సో చామగడ్డ నేను ఇక్కడ వేసుకుంటున్నాను. మనము ఆనియన్స్, పొటాటోస్ ఇలా పెట్టుకుంటే మనకి ఈజీగా ఉంటుంది. మనం డిషెస్ ప్రిపేర్ చేసుకునేటప్పుడు మనకు చాలా ఈజీ అవుతుందండి. అండ్ నేను ఇప్పుడు చిల్లీ స్టోర్ చేసుకుంటున్నాను. అండ్ నేను ఈ కవర్స్ కూడా వేస్ట్ చేయను, ఇది డస్ట్బిన్కి యూజ్ అవుద్ది. సో మనం డస్ట్ వేసుకొని బయట చెత్త పడేయచ్చు. సో దీన్ని కూడా నేను వేస్ట్ చేయను. ఇవి కూడా నేను వాష్ చేసి ఫోల్డ్ చేసి పక్కన పెట్టేస్తాను. మనం ఏ వస్తువుని కూడా వేస్ట్ చేయొద్దు. సో మనకు అన్ని వస్తువులు మనకి ఏదో ఒకసారి మనకు అవసరం పడుతూనే ఉంటుంది. సో దాన్ని ఏదో విధంగా మనం యూజ్ చేసుకోవచ్చు. సో ఇది అవసరం లేదు కదా అని చెప్పి పడేయకండి. సో అండ్ నేను పచ్చిమిర్చి వేస్తున్నాను, ఈ డ్రై అయిపోయాయి. సో నేను అన్నీ ఆర్గనైజ్ చేశాను బాక్సెస్లో. సో నేను ఇప్పుడు అన్ని క్యాప్స్ పెట్టి ఈ ఫ్రిడ్జ్లో స్టోర్ చేస్తాను. సో ఇలాగే మనం మార్కెట్లో నుంచి తెచ్చుకున్నప్పుడు మనం వెజిటేబుల్స్ని ఈ విధంగానే మనం స్టోర్ చేసుకుంటే మనకు 15 days దాకా ఫ్రెష్గా ఉంటాయి, పాడవకుండా ఉంటాయి. కాకపోతే ఇది కొంచెం టైం టేకన్. సో జాగ్రత్తగా మెల్లిగా ఓపికగా చేసుకోవడమే. ఇలాగే తీసి పెట్టుకున్నాను పుదీనా కూడా. సో లేతవన్నీ వేసేయచ్చు, కొంచెం ముదిరినవన్నీ తెంపి వేసేసుకోవచ్చు. లేతవంటే కొంచెం ఇలాగ లేతగా ఉంటాయి కదా, సో ఇవి వేసుకోవచ్చు. కూడా ఇలా పెట్టేసుకున్నాను. సో ఇవి కూడా ఫ్రెష్గా ఉంటాయి. అండ్ నేను చుక్కడికాయ ఇలా పెట్టేసుకున్నాను. సో
సో బాక్స్ని మరీ ప్రెస్ చేసి కూడా పెట్టుకోకూడదు. సో నార్మల్గా అట్లా పెట్టేసుకోవాలి, లేదంటే ప్రెస్ చేయడం వల్ల ఆ వెజిటేబుల్స్ ఖరాబ్ అయిపోతాయి. అండ్ నెక్స్ట్ నేను బీట్రూట్స్ని ఇలా పెట్టుకున్నాను. సో బీట్రూట్స్ జ్యూస్ చేసుకోవడానికి పనికొస్తాయి. అండ్ నెక్స్ట్ టొమాటోస్ కూడా మనం ఇలా పేపర్ వేసుకొని పెట్టుకుంటే మాయిస్ట్ అనేది పేపర్ అబ్జర్వ్ చేసేసుకుంటుంది. సో ఫ్రెష్గా ఉంటాయి. సో అన్ని కర్రీస్కి టొమాటోస్ చాలా ఇంపార్టెంట్. సో ఎవ్రీ కర్రీకి టొమాటో వేస్తే ఆ టేస్టే డిఫరెంట్ ఉంటుంది. అండ్ దెన్ మై ఫేవరెట్ బ్రింజాల్. సో ఇవి చాలా పొడుగ్గా ఉండేసరికి బాక్స్లో సెట్ కాలే. సో నేను ఇది కవర్లోనే పెట్టేస్తున్నాను. అండ్ లాస్ట్ థింగ్ క్యారెట్స్. సో క్యారెట్స్ మనం వాటర్లో వేసి స్టోర్ పెట్టుకుంటే చాలా ఫ్రెష్గా ఉంటాయి. సో 15 days దాకా కూడా అవి కలర్ చేంజ్ అవ్వకుండా, టేస్ట్ చేంజ్ అవ్వకుండా అలాగే ఫ్రెష్గా ఉంటాయి. సో మీరు ఒకసారి ట్రై చేసి చూడండి. ట్రై చేసి నాకు కమెంట్ బాక్స్లో కమెంట్ పెట్టండి ఎలాగుందో అని. సో ఇది అండి నా వెజిటేబుల్ అండ్ నేను బాటిల్స్ పెట్టడానికి కూడా కొంచెం స్పేస్ ఇచ్చుకుంటానండి. సో ఇప్పుడు సమ్మర్ కదా, మరి హాట్ వాటర్ తాగలేము. సో ఒక బాక్స్, ఇంకో బాక్స్ ఇక్కడ పెట్టాను. అండ్ వన్ మోర్ బాక్స్ అండి, ఇది పుదీనా బాక్స్. బాస్కెట్లో పెడుతున్నాను. కర్రీ లీవ్స్ మార్కెట్లో దొరకదు. So this is the way that I store the vegetables in the fridge. సో మీరు చూసేసారు కదా నేను వెజిటేబుల్స్ ఎలా స్టోర్ చేసుకుంటానో. 15 days దాకా అవి ఎలా ఫ్రెష్గా ఉంటాయో. సో దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో. చేయాలో కూడా నాకు కమెంట్ బాక్స్లో కమెంట్ పెట్టండి. సో దట్స్ ఇట్, అండ్ డోంట్ ఫర్గెట్ టు క్లిక్ ది బెల్ ఐకాన్. Bye bye.